రాను అని కాదు అని అంతలేసి మాటలని సంతకొచ్చే చూడవయ్యో సిన్నది. కాదనంటే అవుననిలే, లేదనంటే ఉందనిలే, ఆడవాడి మాట తీరు వేరులే. అవునా మైనా మాతో చిల్లే చిల్లే సిగ్గు సిగ్గంటూనే చిన్నదో చిన్నదో, సిరంత జాచిందా చిన్నదో చిన్నదే. కసుబుస్సంటూనే కుర్రదో కుర్రదో, కౌగిట్లో వాలిందా కుర్రదో కుర్రదే. హరిలో రంగా హరి హరి, స్వామి రంగా హరి హరి. ఏంటో ఎవరు పట్టించుకోవట్లేదండి. గాజు ఆక పిల్ల మేం గాజులోలంగాదా, చెయ్యి సాపలేదా మా గాజు తొడగలేదా.